咦阿冧啊，今日咧我就带咗你呢度咧，系沙田大围嘅香港文化博物馆。咁咧，大家想嚟呢度咧，可以搭车公庙站咧就嚟到呢度噶啦。咁你知唔知今日嚟呢度，你有咩感觉啊？嚟呢度有啲咩感觉？觉得佢好大，好宽敞咯。嗯。咁其实你今日带我嚟呢度系要做啲乜嘢咧？你中唔中意画画噶？好中意，不过就系画一啲漫画类。唔通你谂住带我嚟博物馆睇漫画？梗唔系啦。咁其实咧，我哋睇呢个咧就系关于个中国色彩嘅一啲山水画。你有冇兴趣先？有兴趣。咁我觉得我哋作为一个年轻人，其实都应该熟悉多一啲关于我哋自己国家嘅一啲文化特色嘅。冇错啦。咁不如我哋一齐去睇下咯。好啊。好。阿冧啊，嚟到呢个展览啦，就梗要了解多啲呢个展嘅嘢啦。咁你可以攞到本长刊啦。咁你知唔知呢个展系啲作品系边个？我梗系知啦。呢个展览嘅一啲作品咧，全部都系赵世光先生噶嘛。赵世光先生冇错啦。咁其实赵世光先生咧，佢仲有好多作品噶。佢因为咧系之前投身过呢个教界啦、美术界啦，咁又好中意呢方面嘅嘢啊，咁就拜咗名师。赵少昂先生咧做佢师傅噶喎，咁赵少昂先生咧其实系一个广东嘅番禺人嚟嘅，佢曾经啊试过喺美国啦嘅一个哈佛大学咧做一个教授嘅，讲解好多嘢噶，佢嘅作品咧亦都喺美国嘅三藩市啊、洛杉矶啊，咁就咧已经系展出过好多次噶啦。咁你知唔知道我哋个赵少昂先生有啲咩作品呢？我知道咧，佢其中有两幅好出名嘅作品咧，就系隶属同埋秋色。咁其实咧，佢嘅用色咧都系好大胆噶。赵少昂先生的画风其实是糅合了当时的日本和一些西洋的艺术，对于当时的画家来说其实是一个很新颖的尝试。没错，就因为这样，我们的赵世光先生承蒙了他的师傅一些风格，就开始他的作品很大胆和很有时代感。你觉不觉得他的用色是很特别，不像平常的画？其实他两个的画都是会用很多不同的颜色，我们传统的中国水墨画其实都是黑白色的样、但是他们用的颜色就会是比较色彩斑斓，令人看下去会觉得他很开心的样。他们会用一个拟人法，你知不知道用拟人法这方面的东西有什么意思啊？我当然知道啦，如果用一些拟人法的话，那就可以带到一些讽刺的意思，还有有时自己心里面想讲什么都可以寄托在幅画上面的。嗯，没错啦。其实你有没有发觉，其实画除了有时代感啊，用了拟人法之外，他们捕捉这些野兽的神态很特别的，他们还会用了一个叫做俯瞰的形式，或者是一个叫低视点的形式去捕捉这个动物的神态。你知不知道有什么用？这样看下去会是比较生动一点，还有个气势在这里、尤其是好像画一些老虎啊、飞鸟啊那些，那就会更加好看了。没错啦。其实我们看到的画其实很吸引的，还有它有一个很特别的这个呈现的方法，就是他们很有音乐感的。你知不知道何谓音乐感吗？好像如果我们刚才刚刚进来的时候看到画，有一种很想跳舞的感觉。没错，如果他加上一些音乐，会是令人更加很兴奋的那一刻。没错，其实看到画你发觉他们是栩栩如生的，还有你看下去感觉的时候，你会觉得咦，那个好像那个图画好像在动着，好像想跟着他翩翩起舞的感觉。是啊，你看这画其实都很特别，所以为什么我们赵少昂先生、赵世光先生这么出名，就是因为这个原因。
咁不如介紹你身後面呢個嘢好唔好啊？俾觀眾睇下呢個其實咩嚟嘅？你知唔知呢個咩地方嚟嘅咧？呢個係一個工作室，係咪咧？工作室啊，都啱一大半啦。其實咧，呢個係屬於趙少昂先生徒弟嘅趙世光。就呢個嘅工作室，呢個畫室嚟嘅，佢哋平時工作都係呢度畫畫啊咁樣嘅啦，好多靈感咧都喺呢度出嚟嘅喎。冇錯啊，同埋我見到佢啲調色盤咧都有好多種唔同嘅顏色咯。所以其實，但係其實咧好可惜啦，本身呢個館咧係諗住佢喺 在世嘅時候咧已經成立嘅啦，但係因為佢喺 在世時間咧已經仲未完成啦，同埋已經過身啦，咁所以就由佢嘅仔就承奉佢爸爸嘅意願啦，咁就開始成立呢個館啦，咁就以趙少昂先生，即係趙世光嘅師傅啦，咁就去命名呢個館叫趙少昂藝術館啦。下一節回來會帶大家看香港一個最著名的景點星光大道，你看我和阿林玩得多開心。之後還會去孫中山紀念館介紹孫中山的生平、歷史和豐功偉績，記住留意啦。